សួស្តីលោកលោកស្រីអ្នកនាងកញ្ញាសូមអរគុណលោកអ្នកដែលបានស្ដាប់ការផ្សាយវិទ្យុបារាំងអន្តរជាតិ AF នៅពេលនេះម៉ោង7យប់កម្មវិធីព័ត៌មានដោយពុនសុភ័ណ្ឌអាយកាអរតទូតអាមេរិកលើកឡើងថាការចាត់ប្រកាន់អាមេរិកតទៅនឹងការចាប់ខ្លួនលោកកឹមសុខាគឺខុសទាំងអស់គណៈបក្សសង្គ្រោះជាតិបញ្ជាក់ជាថ្មីថានឹងចូលរួមការបោះឆ្នោតឆ្នាំ2018អង្គការសហប្រជាជាតិបារម្ភពីស្ថានភាពសិទ្ធិមនុស្សនៅកម្ពុជាស្រីអែតនឹងអង់គ្លេសសូមឲ្យក្រុមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិបើកកិច្ចប្រជុំពីបញ្ហាជនជាតិរូហីនយ៉ាទស្សនកិច្ចរបស់ប្រមុខរដ្ឋាភិបាលម៉ាឡេស៊ីនៅសហរដ្ឋអាមេរិកកាចាប់ប្រកាន់អាមេរិកតតងទៅនឹងការចាប់ខ្លួនលោកកឹមសុខានាពេលកន្លងទៅថ្មីថ្មីនេះគឺខុសទាំងអស់នេះគឺជាការគូបញ្ជារបស់លោក William Hate អតីតរដ្ឋទូតសហរដ្ឋអាមេរិកប្រចាំនៅកម្ពុជាតាមរយៈសេចក្តីថ្លែងការណ៍នៅថ្ងៃទី12កញ្ញានេះសម្រាប់លោកឯកអគ្គរដ្ឋទូតកាចាប់ប្រកាន់ទាំងនោះធ្វើឡើងដោយគ្មានភស្តុតាងច្បាស់លាស់ឬគួរឲ្យទុកចិត្តបានបន្តិចសោះឡើយជាការកត់សម្គាល់ការលើកឡើងរបស់លោក William Hate យ៉ាងដូចនេះធ្វើឡើងបន្ទាប់ពីរដ្ឋាភិបាលកម្ពុជាចោទសហរដ្ឋអាមេរិកថាជាបាតដៃទី3គ្រប់គ្រងលោកកឹមសុខាដើម្បីផ្ដួលរំលំរបបដឹកនាំនៅកម្ពុជាសឹងភារៈជួនសេចក្តីរាយការណ៍ផ្ទុយពីការចោទប្រកាន់ដែលថាសហរដ្ឋអាមេរិកគ្រប់គ្រងលោកកឹមសុខាដើម្បីផ្ដួលរំលំរបបដឹកនាំនៅកម្ពុជាលោក William Hate បានលើកឡើងពីការងារមួយចំនួនដែលសហរដ្ឋអាមេរិកបានធ្វើកន្លងមកទៅកម្ពុជាដូចជាទាក់ទាញវិនិយោគិនឲ្យមកដាក់ទុនវិនិយោគនៅកម្ពុជាបង្កើតកម្មវិធីកសិកម្មថ្មីដើម្បីជួយដោះស្រាយបញ្ហាតម្លៃកសិផលរបស់កម្ពុជាលើកកម្ពស់វិស័យសុខភាពសាធារណៈរបស់កម្ពុជាផ្ដល់ការអប់រំដល់ជនជាតិកម្ពុជារាប់ពាន់នាក់ជំរុញឲ្យមានយុត្តិធម៌អភិរក្សវប្បធម៌ខ្មែរនិងពិសេសពង្រឹងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាទាំងនេះសុទ្ធសឹងជាការគាំទ្ររបស់សហរដ្ឋអាមេរិកចំពោះកម្ពុជានេះបើតាមលោកហេតអ្វីបាត់តែប្រវត្តិសាស្ត្របានបង្ហាញថាអាមេរិកធ្លាប់ទម្លាក់គ្រាប់បែកនៅកម្ពុជាក៏ពិតមែនប៉ុន្តែឯកអគ្គរដ្ឋទូតអាមេរិកអះអាងថាអាមេរិកមានការបដិញ្ញាចិត្តក្នុងការដោះស្រាយបញ្ហានេះដោយក្នុងនោះអាមេរិកបានផ្តល់ប្រាក់ចំនួនជាង160,000,000 ដុល្លារសម្រាប់ការងារលុបបំបាត់យុទ្ធភ័ណ្ឌមិនទាន់ផ្ទុះទៀតផងចំពោះការចាប់ប្រកាន់របស់រដ្ឋាភិបាលកម្ពុជាលើសហរដ្ឋអាមេរិកនាពេលថ្មីៗនេះលោកឯកអគ្គរដ្ឋទូតហេតសង្កត់ធ្ងន់ថាវាមិនបានធ្វើឲ្យប៉ះពាល់ដល់សហរដ្ឋអាមេរិកឡើយហើយអ្នកដែលប៉ះពាល់គឺកម្ពុជាទៅវិញទេបើតាមលោកហេតព្រឹត្តិការណ៍ថ្មីៗនេះកំពុងតែធ្វើឲ្យកម្ពុជាឯកោពីសហគមន៍អន្តរជាតិជនជាតិអាមេរិកនិងអ្នកទេសចរលោកខាងលិចលែងកក់ក្តៅពេលមកកម្ពុជាក្រុមហ៊ុនអាមេរិកនិងលោកខាងលិចកាន់តែតិចថានទៀតនិងមកវិនិយោគនៅកម្ពុជាអ្នកបរិច្ចាគមនុស្សធម៌អាមេរិកគិតថាកម្ពុជាលែងស្វាគមន៍ពួកគេហើយប៉ះពាល់ធ្ងន់ធ្ងរបំផុតគឺធ្លាក់មកកម្ពុជាក្នុងនាមជាប្រទេសប្រជាធិបតេយ្យដ៏ក្មេងខ្ចីប៉ុន្តែយ៉ាងណាក៏ដោយលោក William Hate អះអាងថាការបន្តអភិវឌ្ឍប្រជាធិបតេយ្យនិងស្ដារទំនាក់ទំនងកម្ពុជានិងអាមេរិកនៅមិនទាន់ហួសពេលដែរការបោះឆ្នោតឆ្នាំ2018នៅកម្ពុជាក៏នៅមានពេលសង្គ្រោះបានដែរក្នុងនេះឯកអគ្គរដ្ឋទូតអាមេរិកបានទាមទារឲ្យដោះលែងលោកកឹមសុខាជាបន្ទាន់បញ្ឈប់ការដាក់សម្ពាធលើសង្គមស៊ីវិលនិងស្ដារទីផ្សារសារព័ត៌មានកម្ពុជាឲ្យដំណើរការធម្មតាឡើងវិញលោកក៏បានអំពាវនាវឲ្យរដ្ឋាភិបាលបកប្រឆាំងនឹងសង្គមស៊ីវិលចាប់ផ្ដើមកិច្ចសន្ទនាអំពីលទ្ធិប្រជាធិបតេយ្យរបស់កម្ពុជាក្នុងបរិយាកាសបើកចំហគោរពនឹងគ្មានសម្ពាធសម្រាប់លោកឯកអគ្គរដ្ឋទូតហេតអាមេរិកមិនមែនជាប្រទេសស្មុគស្មាញពិបាកធ្វើការជាមួយនោះទេហើយអាមេរិកសង្ឃឹមថារដ្ឋាភិបាលកម្ពុជានឹងបង្ហាញសុឆន្ទៈដើម្បីបន្តភាពជាដៃគូដ៏ពិសេសនិងខ្លាំងក្លាដែលប្រទេសទាំងពីរធ្លាប់មានកាលពីឆ្នាំមុនឡើងវិញភ្លាមៗបន្ទាប់ពីឯកអគ្គរដ្ឋទូតអាមេរិកចេញសេចក្តីថ្លែងការណ៍ច្រានចោលការចោទប្រកាន់នានាចំពោះសហរដ្ឋអាមេរិកតាក់ទងនឹងលោកកឹមសុខាគណៈកម្មការនយោបាយរដ្ឋមន្ត្រីបានចេញមុខមកប្រតិកម្មតបភ្លាមគណៈកម្មការលោកនាយករដ្ឋមន្ត្រីបានរំលឹកឡើងវិញការលើកឡើងរបស់លោកកឹមសុខាកាលពីឆ្នាំ2013នៅប្រទេសអូស្ត្រាលីដែលថាលោកកឹមសុខាបានទទួលជំនួយពីសហរដ្ឋអាមេរិកតាំងតែពីឆ្នាំ1993ដើម្បីផ្ដួលរំលំរបបដឹកនាំនៅកម្ពុជាប្រសិនបើការលើកឡើងរបស់លោកកឹមសុខាមិនត្រឹមត្រូវគណៈកម្មការលោកនាយករដ្ឋមន្ត្រីចាប់សួរថាតើហេតុអ្វីបានជាស្ថានទូតអាមេរិកមិនបដិសេធចោលតើសហរដ្ឋអាមេរិកជាអ្នកចោទប្រកាន់លោកកឹមសុខាឬលោកកឹមសុខាជាអ្នកចោទប្រកាន់សហរដ្ឋអាមេរិកនេះបើតាមគណៈកម្មការរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនជំវិញការលើកឡើងរបស់ឯកអគ្គរដ្ឋទូតសហរដ្ឋអាមេរិកនេះផងដែរលោកផៃស៊ីផានបានលើកឡើងថាអ្វីដែលជាការលើកឡើងរបស់ឯកឧត្តមអគ្គរដ្ឋទូត
ไอ้อาวุธแบบนี้คือประชาธิปไตยไอ้อาเจริญตุสประเทศกลางเนี่ยมวยตำนานประเทศกอดนี้มันแบ่งเป็นสลากการในการประชุมอาจารย์เล็กน้อยคือมันความชอบของการสูตรตัวเขาโดยสมัยโดยเงินประชากรมันแบ่งเป็นจับดอกไม้ให้ทุกคนเป็นแบ่งกรอบดอกไม้ได้ตกฟอร์จัดการที่ตกเอาตำนานการที่ทอร์ปอกไอ้สลากการทำผิดในเชียงการลุกลวง ถ้าเราเหมือนสำหรับอาการรถตู้การจับประกันเตียงลูกคือเพื่อล้างใบขมิ้นพอตางฉบับล้อหรือกูเอาตุกจัดบานเหมือนติดสลายไอ้ดับสลายต่อบานนาได้บ้างสหรัฐอเมริกามันได้เอเจนต์ได้ก่อนต่อในปีนั้นในกิจการครอบครัวเราปะปวดต่อประกอบไอ้ประเด็นเรื่องการจัดสินค้าที่เราทำรับรองในรบชาติเราไม่ใช่ไอ้ดับคำสั่งของนิติสัตว์ก่อน ถ้าใครใช้ดัชนีสกูตายไอ้ดาวมาแก่เราทุนนั้นพิจารณาอเมริกาหรือหลังสังคมสุขาอาจารย์สาวที่ประสบสุขาทางการเกิดพวกที่ได้สกูตายเอาไปทำที่เราทำที่บ้านอารันเวกจะโดยเชื่อเรียนไอ้องค์การที่จะแก้เนี่ยบอกที่เราทำเป็นเนี่ยความต้องการอยู่ต่อประกอบอันนี้ก็คือการจุดนั้นไอ้ ในหลายกรมประชาสัมพันธ์ในองค์การสหประชาชาติบันทึกประชุมลึกที่สามสัปดาห์มวยระบักล้วนในขนมติกรงเซนาวกายปีมันสมัยในขนมสิกได้แถลงการบันทึกประชุมนุ่งอุดมสังกัดองค์การสหประชาชาติตัวตนตกเสร็จมนุ่งบันเลิกล้างอภิสัทธานาพิบเสร็จมนุ่งในกัมพูชีเชี่ยสัทธานาพิบเสร็จมนุ่งได้ลุกจุลธากำปองทะเลตะขนมสับพิบกู้ไอบารัมปนท้ายประเทศคณะกรรมการสัมพันธ์มนุ่งกัมพูชีบันปะเดซัดอัมราชนาจุนปอดามิน ลูกแซดระอัดอัลฮุเซนอดัมสนองการองค์การสหประชาชาติตัวตนตกสิทธิมนุษย์บานสัมดังใดปลุยบารมอย่างคลั่งอัมพีกาจับคลุนประเทศคณะปะประชังคือลูกกัมสุขาสำหรับลูกแซดระอัดอัลฮุเซนกาจับคลุนนี้หากใบโดยจิบานเฟื่องล้างโดยมึนกรุบตามในเทวิทิจบับตรมตรือหรืออภัยเอกสิทธิ์สัพเพียรบอลูกกัมสุขานุตีอดัมสนองการตัวตนตกสิทธิมนุษย์ก็บานเลือกล้างปีกใดปลุยบารมจำปูกา ไล่ระบาดโลกในจีรามาเตรฮอนเซนนั่งมนตรีจอนปูรอดทบิบาลมุจำนวนผ่องได้ได้แต่งแต่เลือกล้างปิดตัวกบฏเชียดระบาดโลกกำศข้าชีสาธารณะจิกาไล่ได้ลูกอาลฮุเซนจัดตกท่าบ้านรุมโลกเตลกาสนามัตถักมินโตนึ่งตัวตัวบานกาจุมนุมจุมเรกได้ดาวยุติทว่ามันตรำแต่ปนอลูกอาลฮุเซนก็บานเลือกล้างผ่องได้อัมปีกาบัดองกาสังกุมซิเวลอันตรายเชียด นวลหนึ่งกะบัตฟีระบากาเซดเดอะเคมบูดีดาลีตามระยะใดปริบารามอัตตนี้อดัมสโนกาตัวตุลบรรทุกสถิมนุบานจุมรุ่นเอาอิรัตบากัมพูชีเทียนเนียนเนอร์สตยุบไบสตซิเวลนึ่งเซรีเพียประปอมสับสายปิ้งหลิงมุนเปลกาบอชนาทเชียดในชนามกราวชนามปีปอนดับรำใบอย่างนากระดอยสิกใดปริบารามแต่อันนี้ตระบานจรันเจ้าดอยโลกแกลเรมีประเทศกนักกรรม ที่การสิทธิมนุษยกัมพูชีในขนงสิกเดทแทงกาปีติกรงเจเนลในไงติดดับมวยแทกันแย่ลูกกาเรมีบานอาอังทากาจับคลุ้นลูกกำศข้ากาบัดประปอนสับสายมุจำนวนรวมแตงองกากรายรัฐบาลมุ้ยคือทวนล้างดอกอนุล้อมแต่ตามในเตวิธิจบับหนึ่งประป้อนตุลาการปัญไตลูกกาเรมีกัดสมกอลเคืองทาเรื่องราวแตงอ่อนนี้ใบจิตรบานเบาใส่ไหลคอท่าจิกาบอมปีนอภัยไอกระสุนสะเพียกลุ่มเรียมกลม ไฮงสไรพิบซาปดมิ้นหรือจีจัตนารัตบัตสไรพิบโครงการบัญชีนาเตเตวิงประเทศคณะกรรมการสถิมนุกัมพูชีบานเชียดยกออกการนี้อ้างปีชันเตอระบอกกัมพูชีโครงการเลือกกัมพูกัจกาเปียสถิมนุในกัมพูชีลูกการเรมีกบานสนาพงได้ทารอตมเนตมน้องเกิดสาปฏิบัติการหนึ่งเพียบจีไดกูแตงอ้อกัวไต้ฝนล่างไดกากรุบคณีเตวิงตัวมกจีอัยพอดปีกาชีดชีดกิกาเตขนงในด้านยุตติ การระบาดรอดปีกินีมวยนิมวยโดยมีนใจในขนมทอมนุ่งระบาดองค์การสหประชาชาตินี่บัดตามลูกแกวเรมี รัฐบาลกัมพูชีบันสัมดายกับสับสดายนักปลุกบารมอย่างคลั่งจมพูกกาสารบองนุ่ยเคลียร์บากุเรคังเจิงการปีเทติใบขากัญญาคนลองเตยทำไมนี่ให้กัมพูชีเตรียมตีอัลกุเรคังเจิงบรรจบกาสารบองนุ่ยเคลียร์หนึ่งมิสซิลกรุประเพณีนี่บัดตามเสกได้แถลงการระบาดกระทรวงการบริการกัมพูชีในเทติดับปีกัญญานี้กระทรวงการบริการบันหากาสารบองนุ่ยเคลียร์เลือกตีประมุ่ยนี้ท่าจิการุมลบจุดทำไมมาดองเตยตะเลเสกได้สำหรับเจ็ดระบาดกรมประชาสันติสกังกาสหประชาชาตินึงบังกอกาคมริมกุมไฮจัง
ដែលបានបង្កឲ្យមានការធ្ងន់ធ្ងរដល់សន្តិភាពសន្តិសុខនិងស្ថិរភាពនៅឧបទ្វីបកូរ៉េក៏ដូចជានៅក្នុងតំបន់ទាំងមូលហើយនឹងធ្វើឲ្យធ្ងន់ធ្ងរថែមទៀតចំពោះស្ថានភាពដែលតឹងតែងស្រាប់នៅក្នុងឧបទ្វីបកូរ៉េ ចំហមិនចូលរួមការបោះឆ្នោតឆ្នាំក្រោយប្រសិនបើអាជ្ញាធរមិនដោះលែងលោកកឹមសុខាគឺជាការយល់ឃើញរបស់សមាជិកគណៈបកសង្គ្រោះជាតិតែប៉ុណ្ណោះមិនឆ្លុះបញ្ចាំងអំពីចំហរបស់គណៈបកសង្គ្រោះជាតិឡើយនេះគឺជាការគូបញ្ជាក់របស់លោកស៊ុនឆៃដែលបានធ្វើសន្និសីទកាសែតនៅក្នុងនាមគណៈបកសង្គ្រោះជាតិនៅព្រឹកថ្ងៃអង្គារនេះលោកស៊ុនឆៃមិនត្រីចន់ខ្ពស់គណៈបកសង្គ្រោះជាតិបានថ្លែងបន្ថែមថាគណៈបក ប្រឆាំងនិងដំនឹងធ្វើដំណើរឆ្ពោះទៅរកការបោះឆ្នោតឆ្នាំក្រោយបើទោះបីជាខ្លួនប្រឈមនឹងការលំបាកនាពេលនេះក្តីសូមស្ដាប់សឿងភិរៈក្នុងសន្និសីទកសាននៅព្រឹកថ្ងៃទី12ខែកញ្ញាលោកសុនឆៃមន្ត្រីជាន់ខ្ពស់គណៈបកប្រឆាំងថាសម្ដីនៃសមាជិកគណៈបកសង្គ្រោះជាតិមិនមែនជាសម្ដីរបស់គណៈបកទេលើកលែងតែជាការសម្រេចរបស់គណៈកម្មការចន្ទ្រៃនិងសេចក្តីសម្រេចរបស់សមាជិកលោកសុនឆៃក៏សូមឲ្យមានការពិនិត្យឬការបញ្ចេញ
ลูกสมัยซาเนี่ยนอมปีกนาปะประชิจุนกัมพูชีเวงบานทลายท่ากาโจรุ่มในขนงกาบอชนาทหรือมันโจรุ่มในขนงกาบอชนาทมีเนี่ยนาบังคัดบังคอมกนาปะนาโมยหนุ่ยเตวีอาศัยลิกาสำรัดอรบกนาปะนู่ลูกกบันทานท่าตู้ใบจีกนาปะประช่างมวยนี้มันบานโจรุ่มก็ระบบเสรีแปะหุปะในกัมพูชีในใต้ดำนาการธรรมดาเนี่ยนอมปีกนาปะการอำนาจรูปนี้บานฟื้นกาการสังกอลท่าการมีนมาเตะข้อคณีระเวงมันไตรสำคัญระบบกนาปะประช่างนี้คือบ้านในท่ากนาปะกบปุ้งบัดบ้างมาจากกา สลาริธนิพนุปิ้งมันอนุญาตเอากระนาปะสังกูจีตแปรรูปพิธีบางสกอลในปริเวณจัดในขังมกอตัยตะมติรสเพียในไงตีดับใบกัญญาดับใบอุตตุกุศลดานเนี่ยได้บันบัดบังชีวิตกายปิเทติสามสับขามีนี้ชนะมวยปอนปรำบุญรายการสับปรำปีตีนี้บัตรตามลิขิตอรบารตบาริธนิพนุปิ้งจัดไงตีดับปีกัญญานี้มันอนุญาตก่อในซาแต่สลาริธนิ พนุปิงสนาอากาศปะสังกูจีตรีบจำปิธีนี้เนื้อตามวัดอารามนีนีจุ่มนุ้งดาวิตรัยแตะตองจากอธิการนังกณะกรรมการวัดจิมุนให้นครการในเดมินกาจุบจุ่มมุกเฉดได้ขังมุกอัตยตะมติรัสเพียดาวิขมิงกาอนุญาตนุปประเทศในตีกณะกรรมธิการประตบาริธนิพนุปิงเตยตัวตัวข้อเตยแตงสรงจำปูมุกฉบับนี่บัตรตามรัฐบาลริธนิพนุปิง ในยี่ปีลูกสามแรงสีอัตยตะประเทศปะสังกูจิตในไทยนี้บานประกาศบังการอังกาซีเวลมุ่ยชมุทาสมาคมดัมเบิลเลือกดัมกลางเลือกที่ประเทศทับไตในกัมพูชีตามลูกสามแรงสีโกลบำนองในแก่บังการนี้คือดัมเบิลสมรัยไอบานเลยไอกระพิบจิตดาวมีนเลือกที่ประเทศทับไตชิมูลธานจิกากัดสมกอลกาประกาศบางสมาคมเลือกกัมพูลเลือกที่ประเทศทับไตนี้ทวีลังจำเป็นได้ปะประชังในกัมพูชีกัมพุงจูปัญหาในซาไตเมปะปัจจุบันเตรียมบังคมคล้วน กล่าวบัดเจ้ากบัดเชียดวันสกุลเทียริกาตามระยะตัวฟอร์เฟซบุ๊กระบบครวนลูกสมรังสีบ้านมิเชียปีโกลบำนองแทคือลูกจองช่วยหนึ่งจองบอมเรอปฏิกรรมมิเชียดโดยโยสไรเพียบหนึ่งไอกรีเพียบได้ลูกมิ้นมาประพระดามใบบงรูปบงรุ่มจนจิตขมายแตงอขนงกูบำนองสมรักไอกรีเพียบเชียดโดยมิลที่ประเชียดทับไตจิมูลทันบาตามบุกสมรังสีไอกรีเพียบเชียดจีกาจำใบดามใบดอสไรบีบาสับไงหอยบัญเชียปฏิกรรมมิเชียปีมหันไรพงได้หอยมิตาลที่ประเชียดทับไตเต้ได้บักเพลย์ ขมายหนึ่งขมายครุบเนินในการนโยบายอาจดีเจเคลียบ้านโดยกรุบเคลียบตัวเป็นจมูกหอยอาจทุกการจมูกเคลียบ้านขนงกูบ่มน้องกาปิโอดองประโยชน์เนื่องน้องเมื่อเนื้อวิวัฒนาเพียบขนงวิสัยเศรษฐกิจหนึ่งสังคม
สมาคมดับเบิลลึกดำการและที่ประเทศไทยในกัมพูชาบอกลูกซอมแรงสีนี้นั่งเตร่บงการล้างตามฉบับประเทศบารังเฮยหนึ่งเมียนตีสนาการในครองที่ครองปารีประเทศบารังแต่บรองลูกซอมแรงสีบานอัมพีวันนี้อาจจะจุดขมายครบรูครบมาจัดฐานครบเน้นในการดูจุดใบในเลือดตึกในประเทศกัมพูชาก็ดูเชื่อในกลายประเทศจูรุ่มครองสมาคมนี้ตามลูกซอมแรงสีสมาคมนี้ก็หนึ่งบัตรฟรีเอาจนบอร์เตได้ลูกซอมแรงสีหาท่าจิมมิดระบบประเทศกัมพูชาอาจจะทวีเชื่อสมาชิกบานผงได ลูกสมรังสีตระบันตระกาขมายกัตโตอ้อยเตยจิตตอนเด็ดในขนมสมนมเรื่องจิตจารันสเตอร์รับมันอ้อหอยปลุกแต่งเงี้ยจิตตอนเด็ดดีหอยเติบลูกอติตาประมุกนาปะประชังรุนี้เตยบังคอมจัดเรียนไล่ปีดำไหนจิตประเทศกนาปะสังครุจิตดามใบกาเปียสังครุอายุจิตวัดปะปีอำนาจบัฟสตีปีกนาปะในยุบใบได้บานฟื้นวิสัตนากรรมดาวดำนางอริกนาปะกรรมนายมันตายปนอดำนางอริยดอดได้นี่ก็บานจูรุ่มกายฉบับนี้มวยเลือกเตียนดอยห้ามมันอ้อยกนาปะในยุบใบจบแปะป้อนนึ่งตอนเด็ด ในยี่อัคไลหอยสโรโจเต้คือกัดไล่ลูกซอมแรงสีปีกนาปะส่องครูเจตแต่มรองสำหรับลูกซอมแรงสีลูกบังการสมาคมดีล้างโดยลูกชุบเจียสมาชิกนาปะในจุดใบนามุยหนึ่งชุบเมียนตุนตีหรือมุงเงี้ยในจุดใบอวัยเตลอยโดยฉะนั้นลูกเมียนสไลพิบปิ้งเล็กในปีนี้ขนงกาบังการในสมาคมในคราวประเทศนี้ลูกกับบังคุมิจัดแต่ท่าสมาคมทำไมรบลุกมันกอมตรอกนาปะในจุดใบนามุยเต้หอยกอบมันประชังนาปะในจุดใบนามุยได้คือกอมตรอกแต่กูกา ประเทศทวีปไต้แต่ไม่ละขณะเชื่อสกอลนึ่งลึกตึกจัดจมพัวกาดุจประดามกลมดัดนึ่งสกรรมเพื่อรบกันปะในจุดใบถึงอ้อนึ่งประเทศโปรตุเกสได้ช่วยปงรั้งนึ่งลึกดำการละที่ประเทศทวีปไต้ในกัมพูชา ยังทรงเหนี่ยวมาชุมนุมปีปอดมีนอันตรายชิดวิ่งมาดองดาวิปดามในยีปีกรมประชาสัมพันธ์สกังกาสหประชาชาติบังเกิดประชุมบรรทอนมูลในไทยปุ่นใส่นี้ปีเพียสาปีปัญหาชุมชนอริยาปีสถานภิบดังดับนรอดอารักขินปฏิภูมิเกิดประชุมนี้ฝรั่งตามสนมโปสุยอันนังอังเลมาสมัยอดัมสนองการสัตว์มนุษย์องการสหประชาชาติบังประดุษสถานการณ์ทางสารในภูมิเตือนนังกับบอสสมอาชุมชิดเพียแต่ในไทยอังกฤษจันกูบัญชีหลังวิ่งถัดจันความตรอภูมิในขนมเกิดขัดคำปรังปรายกับปี สถิตภาพดัมเบิลกับอภิวัตชิดภูมิปรุมเส้นโซลินาจูนปอดมีนปุสดาประชุมนักสันกัดลุนดับในรัฐคิมขนงตะไลภูมิสี่อันอังกฤษบันสมอัลกรมปรึกษาสันติสกองการสหประชาชาติบังเกิดประชุมบรรทอนบัตรวีชิตมันเอาเนี่ยกษัตริย์บันจูเตเตอังกฤษปรับท่าตบวีจีเกิดประชุมแบบไอกระจุนปัจจัยนังปอดลาตะพอลแบบสาธารณะหายเกิดประชุมนี้หนังทวีนักไงปุสไอนี่ กรมประชาสัมพันธ์สกทลอบาเกตประจุมปีปัญหาภูมิมาดองให้การปีทั้งไงสามสิบสี่ห้าแทนจากบ้านบารอมปีพอริบะในกรมหันตรายมนุษย์ทวารทิพย์พองสันกาหังซาภูมิบ้านประตูล่างกับปีจงแคร์สี่ห้ากล่าวกรมอุติมโรฮิงญาวิประหาแต่ลบุลิพมีกองทัพบ้านบองกระพังซาทเวอร์อามินมนุษย์สลับอย่างห้อยประมรเนี้ยพิจารณาจิจุนเชตโรฮิงญาชุนพิคลุนโรฮิงญาในบองกระเดสเปนิบ้านการดอลกตุ้งใบไซเนห้อยองการอันตรายเชตตัวบรรทุกอันเตาประเวโออีเอ็มวีดัมไลโร โฮทามีนดอลตะไวเซนปรมปีเมืองเนี่ยไอ้เนาะมาสมัยนี้อดดอมสนองการสัตว์มนุษย์องการสหประชาชาติบันบริหารการบังคับใบปริศัยระบบกองต่อภูมิยะตะลือจุนจิตโรฮิงญานังบันประโดยสถานการ์เตนังกะบังสมอาจุนจิตเพื่อเตจโดยชนะได้ทั้งไงศกสัปดาห์มนี้มันตรายการตุลกรมประชาสันติสกองการสหประชาชาติบันสะสัวองการการรัฐบาลเซมเซมปิสถานกาภูมิปัจจัยจันนังรัสเซียมันบันบรรจุนำนังครุ่นโจรมกับประจงนิติทั้งไงองค์นี้รัฐบาลกรงไปกลางบัน ใจมกุบัญชามาดองเทียดถ้าเจนความตรรัฐบาลภูมิขนงกาเปรังแปลงทาเรศาสเทรพิบดับบอนเพียงเล็กภูมิจันสังคำทาสกุมอันตรจิตก็ความตรภูมิโดยเจนได้เป็นที่ภูมิสังคำทาบ่องกาสประชิดจิตจองเจนตัวนักการประชังภูมิจิยะทหารนามวยแต่ตรงนังปัญหาจนเจโรหิงยะนุชจันนังรุสีอาการเปียภูมิปีตัวนักการแต่งนิบานในที่อังกฤษตะปีกันยานี้ลงในยุโรปมันเตรมาเลเซียนาจิบ ราซาปดามเจสนาเป็นสหรัฐอเมริกาดามีนจำนวนจำนวนหนึ่งลงประเทศในทวีปใดอเมริกาตะวันออกนั้นเอเซตบีมีนวัตถุมีระบบประมุขรัฐบาลมาเลเซียในครองตะไดอเมริกาเป็นนี้ทว่าล่างในครองเปิดได้รูปโลกราซาคำปองแต่จบอังเกตอรบักกระซุ่งยุติทว่าอเมริกในครองเรื่องอัศรย์ปกครองรวยบังวลลอยรอดดัชนีสัมบัมตามระยะมูลนิธิมาเลเซียในใบกาอภิวัตรบักโลกราซาหากทาวันเอ็มดีบีหนึ่งจำเป็นได้โลกราซาบานปดามดัดได้บันเต็งมาดอง ปันเต็งมาดองปีอเมริกต้องเอาจึงจนจุมวิ่งปอดมินิเยนมินบาร์อันตรากุมปีกุดกุนเทียราในเปิลบันเต็งตินี้
លោកប្រធានាធិបតីរុស្ស៊ីវ្លាឌីមៀរពូទីននិងរុស្ស៊ីអាម៉ាសាមិញបានថ្លែងយល់ព្រមដាក់កងកម្លាំងអង្គការសហប្រជាជាតិសម្រាប់ការពារពួកអ្នកសង្កេតការណ៍របស់អង្គការដើម្បីសន្តិសុខនិងសហប្រតិបត្តិការនៅអឺរ៉ុប OSCE ប្រចាំការគឺនៅពេញលើតំបន់បះបោខាងកើតអ៊ុយក្រែនមិនមែនគ្រាន់តែនៅតាមខ្សែដែលខណ្ឌទីតាំងកងទ័ពអ៊ុយក្រែនពីទីតាំងពួកឧទាមប្រដាប់ទឹកដីដែលរុស្ស៊ីនិយមប៉ុណ្ណោះទេកិច្ចឆាយារីកាពី
ประสบจีมวยลูกใส่ในยุโรปทั้งหมดไรอาลามองอังเกลาแมเกลนิรศิษย์ทั้งในชั้นละมวยกันยาลูกประธานในตัวใดรัสเซียบลาดิเมียร์ปูตินบานแข่งท้าการปุ่นรีตัวมูคิวองการสร้างประชิดอันประพฤติมันกรอนแต่ในทางมันลอยสายคันนุติกรอบพิมินการโดเชิงตือปีใส่นุในกองกำลังหนึ่งสัมผัสยูทีระบบพิกีปฏิปักษ์อย่างปี แต่ก่อนในตามกันไล่เซมเซนติสเกียรติเดปูนในสังเกตการระบบองค์การดังใบซอนติสกหนึ่งสามปฏิบัติการในยุโรปโอเอเซอร์ถือองค์การกิจตามด่านตำนานกรุบตามบอดชุบันคือขนมซาปดามนได้ประมุขรัฐสีจิลเลอร์นมุงบานสกเก็ตออยพลึงที่อยู่ดอกกาพุงรีโตมูคิวองค์การสร้างประชิดสำหรับทีนี้สุภาพสตรีปูนในสังเกตการโอเอเซอร์ในตำบลคังเกอร์อุยเกรนชีกได้ประสนาจองบานยูมังหอยระบบกรงกิว การนำลูปูตินบานประกันชุมโฮได้ถ่ากองเดซาซอนติพิบจะเริ่มประจำการแต่ในตามบันไดสายได้ขันน้ำมันกรองการจุลตราระบบกองทัพอุยเกรนหนึ่งน้ำมันกรองการจุลตราในปูตีมปนท้ายกรงกิวจองออยกองกำลังนุวัตมินในปิงเลือดน้ำมันบาเบาขังการอุยเกรนโบกอย่างในตามสายปรุมแดนรัสเซียอุยเกรนแต่มาดองหอยขนมองกับพิบตบนี่มันเริ่มมีตีหินรัสเซียนำแน่เลย การยุโรปรมระบบเมดกนอมรัสเซียตระบันบัญชีดาวสิกเรจุนนังระบบคอร์ตกาไลประมุขรัฐบาลอเมริกาแต่ถ้าปีสันตินีจิมุลูปูตินลูกชายแมเกลบานิยิปะลือซาจิรุนุแต่ยังจงวอลคืนถ้าการบอลไทม์อันนับตัวมุขิวนุคือจิการในจำบัดเป็นลูปูตินหวังโปรติกรรมขนมในปิจิบินหอยก่อยุโรปรมอ้อยตัวมุขิวขนมเปสกะตามครูนอาจจะหลัดเจนปีกซ้ายขันนุแต่ขันกันไลน์ไอติดในตะมอนจวบจุมลูนุ ปัจจุบันมีแนวสังเกตการโอเอเซอร์ประมาณประมุ่ยรอยเนี้ยบ่มเป็นเปสกะตามครูนขังตามด่านตำนานกรุปตามกิจปรุงปรินสันติพิบโจนกรงมินส์การปิดนำปีป้อนอปรำขนมไข่เมซาชนำนิสหะกระไรเมเนะระบบโอเอเซอร์จีจีอเมริกันบานสละครุนสลับบรรดาลมปีกาปตุมินขนมปฏิบัติการระบาด ตุกีได้ชี้สมาชิกปะสมปอนอุตังตบันนึงจกกิจสัญญาติงประปอนมีซิลกาปีแดนอากาปีรูซีในประตามกาอังรบาลูประทีนีทับได้ตุกีอดุกันได้ตระบันรอสร้างสมได้ดาวบันไดทับไซตุกีในแถวอังกฤษรูซีกับบันบัญชีอภิการจกกิจสัญญาในใดกู้บัญชีธานีคือจกกิจสัญญาติงสปีบดตรงตรีทมเลือกตีมุยได้ตุกีบันจกจมวยหนึ่งรูซี ยิมชอปปอร์ดมินอันตรายเช่นยีปิโลประเทศเนเธอร์แลนด์บารังเอมานูเอลมาครองทวดนาตะการแดนในบารังในขนมดัมบันสมุทรการาอิบดัมไม่จูบจมวยนึงจุนรองครัวได้ชุบสังเกตจะบรรทบบรรทบการปีประมาณไทยกันลองตันีลูกมาครองหนึ่งรัฐบาลบารังลูกบันตะตุลรองในการิกลอย่างขลังปีสำนักจุนรองครัวหนึ่งปีสำนักเนตในโยบายมอกปีปะประชังทามันบันจัดวิธีนาการกรุบกร้อนดัมไม่จุยประชิดจุนในขนมการประชมหมกหนึ่งชุบสังเกตดาวกำนาเตียงนู Wichubarang RFI Phnumping 92 MHz Siem Reap 92 MHz Badambong Krong Presianuk Neng Kampung Cham 94.5 MHz ลุงเนี่ยนิ่งก็ป้องสระกังที่พอดมีนอรบาวิชุบารังอันตรายชิดเอฟีจะบรรดาตัดเทียนนี่ลุงเนี่ยนิ่งบ้านสระดับดมบงคือจินตีพิญูประจำที่ไงเรียบจำจุดในเสื่อมเพรียในเทียนนี้เพรียบ้านสัมผีโลกเชียงวานรัตโลกเลือกล้างท่าชีประเทศโต้กัมพูชีเตรียมประกันก้นโยบายอภิเกรตบรรดาเมื่อคือจินตีประกันอันตรายชิดประจำที่ไงยังมีบัตรอันตรายคุ้มปีกุยกุนเชียร์ในที่บรรยากาศบรรยากาศนี้เรียบจำจุดได้อำนาจนั่งชมบรรจับในคำที่เราบรรยายคือจินตีอัศวสัลขมายอรบาวันดีก่อน นายกรัฐมนตรีฮุนเซนกำลังเดินทางมาเทศนาเกิดในประเทศจีนเฉลี่ยในขนมอาการนี้ซึ่งเพื่อแบนจูบสัมผัสโลกเชียงวานรัฐจีเนสไรจิริวจอนกุปในวิจิตรสถานขมายสำหรับการสหประชาชาติการหนังสันติพิบหนึ่งจีเนสไรจิริวอัมพีดัมมานาจีปาซิฟิกดัมบิสารบงศักดิ์สักอัมพีตุ่มเนตตุ่มนงรวิ่งเช่นหนังกัมพูชีเชี่ยตุ่มเนตตุ่มนงได้กู้ยุทธศาสตร์กรุบจุรงจุรุยได้เช่นบังฮันจุมโฮความตัวกัมพูชีเลือกรุบิไซบัตุใบจีประเทศมวยจุมนวลสำแดงในปรุยบารัมกัดดอย
លោកឈ្មោះជីបានជួយផាយថាក្រោយពេលចាប់ខ្លួននៅកម្ពុជាបិបត្តិចោតថាក្បត់ជាតិគឺមានប្រទេសចិនតែមួយគត់ដែលបានចេញមុខគ្រប់គ្រងកម្ពុជាជាចំហមកដងជាពីរដងចុងក្រោយនេះក្នុងចំនួនជាមួយប្រមុខរដ្ឋាភិបាលកម្ពុជាលោកឧបនាយករដ្ឋមន្ត្រីចិនចាងកៅលីបានថ្លែងគាំទ្រកម្ពុជាដែលបានចាប់ខ្លួនលោកកឹមសុខាលោកឈៀងបានរត់ហេតុអ្វីបានជាប្រទេសចិនបង្ហាញចំហគាំទ្រដាច់ខាតចំពោះកម្ពុជាយ៉ាងដូចនេះបាទ ពីព្រោះថាកម្ពុជាគឺជាដៃគូហើយក៏ជាមិត្តភក្តិដែលជាទុកចិត្តបំផុតរបស់ចិនក្នុងតំបន់អាស៊ីអាគ្នេយ៍ហើយក៏ឡងទៅយើងឃើញថាគោលជំហររបស់កម្ពុជាគឺប្រហាក់ប្រហែលជាមួយនឹងប្រទេសចិនទាក់ទងទៅនឹងបញ្ហាជំរងចម្រាស់នៅក្នុងតំបន់ជាពិសេសបញ្ហាសម្បត្តិចិនទៅវិញហើយនឹងការគាំទ្ររបស់កម្ពុជាចំពោះ ទន្ទឹមនឹងការគ្រប់គ្រងរបស់ចិននេះដែរគេក៏សង្កេតឃើញថារដ្ឋាភិបាលកម្ពុជាហាក់កំពុងតែចង់រុញសហរដ្ឋអាមេរិកនឹងឲ្យចេញឆ្ងាយពីខ្លួនហើយបានចោទអាមេរិកថាជាបាតដៃទី3នៅពីក្រោយចលនាបដិវត្តន៍ពណ៌នៅកម្ពុជាជាដើមតាមមកពីចិនជាខ្នងបង្អែកមែនដែរឬទេទើបកម្ពុជានឹងហ៊ានបែរខ្នងដាក់អាមេរិកដោយមិនក្រែងចិត្តបែបនេះបាទ ខ្ញុំមើលទៅជាបញ្ហាផ្សេងៗពីរបៀបកម្ពុជាសហរដ្ឋអាមេរិកគឺការជឿទុកចិត្តគ្នាឬក៏ការយល់ច្រឡំគ្នាទាក់ទងទៅនឹងបញ្ហាមួយ ជាពិសេសគឺបញ្ហាថ្មីៗនេះពោះនៅកម្ពុជាខ្ញុំគិតថាកម្ពុជានៅតែប្រកាន់គោលជំហរមួយគឺអព្យាក្រឹតគឺចង់បង្កើតពិតជាមួយនឹងប្រជាប្រទេសមហាអំណាចទាំងអស់ក៏ប៉ុន្តែជាមួយថារដ្ឋវិជ្ជាជាបញ្ហាទាក់ទងបញ្ហាសិទ្ធិមនុស្សក៏ដូចជាបញ្ហាសិទ្ធិយេតបតៃនឹងជាដើមដូច្នេះការជឿទុកចិត្តនោះគឺមានកម្រិតទាបក៏ប៉ុន្តែខ្ញុំគិតថាកត្តានេះវាជាកត្តាឆ្លុះបញ្ចាំងពីទំនាក់ទំនងទ្វេភាគី ទៅជាជាជាងកត្តាចិននៅក្នុងទំនាក់ទំនងកម្ពុជាអាមេរិកក៏ប៉ុន្តែចិនក៏មានទូរនីតិដែរនៅក្នុងតំបន់ព្រោះថាការប្រគល់ប្រជែងរវាងចិននិងសហរដ្ឋអាមេរិកនៅក្នុងតំបន់អាស៊ីអាគ្នេយ៍នេះគឺមានភាពស្មានច្រើនហើយបណ្ដាប្រទេសតូចនៅក្នុងតំបន់ហ្នឹងក៏មានភាពលំបាកដែរនៅក្នុងការទប់នឹងរបស់ខ្លួននៅក្នុងគោលនយោបាយអន្តរជាតិ ហើយយើងមើលទៅលេខមកកម្ពុជាយើងឃើញថាកម្ពុជាយើងនេះកំពុងតែរៀនទៀតទៅប្រទេសចិនហើយបាទលោកលើកឡើងខាងដើមអំបញ្ញមិញហ្នឹងគឺថាកម្ពុជាចង់អព្យាក្រឹតដែរប៉ុន្តែថាតើកម្ពុជាគួរតែអព្យាក្រឹតបែបណាដែរបាទអព្យាក្រឹតបាទនេះថាយើងមានគោលនយោបាយការបរទេសមួយដែលមិនយកប្រទេសណាជាសត្រូវផ្សេងប្រទេសមហាអំណាចជាអាមេរិកនិងជាដើមហើយយើងត្រូវសម្របសម្រួលឬក៏ចរចាពិសាររកដំណោះស្រាយរួមមួយ តាក់ទងទៅនឹងបញ្ហានៅក្នុងប្រទេសក៏ដូចជាបញ្ហាក្នុងតំបន់ក៏ប៉ុន្តែកម្ពុជាយើងក៏ឡងទៅក៏បានផងដែរទៅខាងថាជំហររបស់ខ្លួនគឺមិនចង់ឲ្យប្រទេសខាងក្រៅលោកតាជួលនៅក្នុងបញ្ហាក្នុងប្រទេសរបស់ខ្លួនតោះតែក៏យើងមើលជាលក្ខណៈទូទៅទៅនេះមិនតិចគឺបញ្ហាសិទ្ធិមនុស្សហើយនឹងបញ្ហាលទ្ធិជាតិតៃនឹងគឺជាតម្លៃសកលមួយហើយក៏ជាតម្លៃមួយដ៏សំខាន់នៅក្នុងគោលនយោបាយសហរដ្ឋអាមេរិក ដូច្នេះសហរដ្ឋអាមេរិកជាធម្មតាទេគឺមានការជ្រៀតទៅលើបញ្ហាទាំងពីរហ្នឹងបាទតើទំនាក់ទំនងជិតស្និទ្ធរបស់កម្ពុជានឹងចិនដែលឃ្លាតឆ្ងាយពីអាមេរិកនេះមានផលល្អនិងផលអាក្រក់បែបណាខ្លះចំពោះកម្ពុជាបាទខ្ញុំឃើញថាវាមានផលអាក្រក់ច្រើនជាជាងផលល្អពីព្រោះថាកម្ពុជាជាប្រទេសតូចមួយហើយជាប្រទេសក្រីក្រមួយនៅក្នុងតំបន់ហើយយើងមិនអាចទៅពឹងពាក់មហាអំណាចណាមួយបានទេ គឺយើងត្រូវបង្កើតនៅមិត្តជាមួយនឹងបណ្ដាប្រទេសធំៗតាមបិញផលបច្ចុប្បន្នរបស់កម្ពុជាហើយក៏ជាកម្មក៏ដូចជាការវិនិយោគរបស់អាមេរិកនៅកម្ពុជានឹងក៏មានសារៈសំខាន់ដែរជំនួយក្នុងការអភិវឌ្ឍនឹងក៏មានសារៈសំខាន់ដើម្បីជួយប្រទេសកម្ពុជាក្នុងការអភិវឌ្ឍន៍លោកឈិនបានរត់កម្ពុជាមានសមាជិកលើចិនដូចគេបានដឹងកន្លងមកហើយថាអាចដោយសារតែចិនផ្ដល់ហិរញ្ញប្បទានច្រើនដែលនេះជាផលចំណេញមួយសម្រាប់កម្ពុជាចោះចំណាយ
กษัยในเจนกัมพูชีคือเจียไทยตู้อังมูสุขาถนนยุทธศักดิ์เจ้าพ่อประโยชน์ยุทธศักดิ์อยู่ป้ายตอนนี้ต้องขอบเจนยึดโซ่สำหรับเรื่องความยาวเจนเต็มทุกกัมพูชีที่ประเทศโตอย่างที่เป็นเกรงร้อจุดปูไทยทาพ่อประโยชน์เจนเต็มต่อเจนนั่นคือมีกำลังเตรียมมันเนียนเอาไว้จะต้องกังวลดีก่อนมันได้กัมพูชีคือมีตัวนาทีจะยุทธศักดิ์ทั้งสองเดือนสกก็โดนเจนอยู่ป้ายตาตูดนักนองตำบลนั้นคือมีสาระสำคัญตัวเยื่อเชื่อสมาชิกอาเซียนพ้องการนั่งเชื่อสมาชิกในองค์การตำบลในตอนประชิดมูลนิธิพ้องแบบนั้นบ่าจึงมีในท่ากัมพูชีมีพอประโยชน์ชั้นสมัยชั้นเตียนนักนองตำบลอาเซียนเชื่อดำบ่าบ่าเชื่อพอประโยชน์ยุทธศาสตร์บ่าระบบชั้นยุทธศาสตร์แบบนั้นถูกไหมพิโรธาชั้นกับปวงแต่ปวงฤทธิ์และสปอร์ตบอกล้วนนักนองตำบลประกอบด้วยในระบบโลกหายดำไปปงเรื่องในอัตโนมัติรูปบ้านคือโรคปฏิกแต่ความโตในโคจมพลวัชชนจียุทธศาสตร์ให้พ่อปิยาวจีวัชชนในครองสมบัติทงเมนเตนคือสมบัติจังหันกระบุงดังนั้นโปรเซสมาปฏิกรรมจีความโตในโคจมพลวัชชนในสมบัติอันพรุ่งนั้นจีพ่อปิยาวยุทธศาสตร์เราสำคัญในวัชชนนะบัดถ้าตาขัดเอาไว้บ้านจีปฏิจจันนั้นมันกระเล็กมือสมาจักอาเซียนเซิงจีดบายจีมามือแต่การปุจีบ่ะอีกบ้าประเทศโดดาประเทศอาเซียนเซจิ้งคือกฎติงโกนโยบายไทยทำมันสนับจมูกจนตัวกัมพูชีได้หายประเทศกัมพูชีนี่คือมีลักษณะเส้นต่างๆประวัติศาสตร์ปฏิกิริยาชื่อตกจากนี้ให้นำตำแหน่งตนองกุลรบหัวขณะนอมในประเทศกันปีนั้นคือมีลักษณะเส้นดังนั้นจนเมื่อเคยจากกัมพูชีคือจะมุดแต่อาชื่อตกจากปางให้นำอาช่วยในตัวเป็นตัวออกขณะปางนะมาจำลองมันจะเพียบนี่มือเวียนทัศเทที่มาไม่เอาไว้แต่ทัศเทที่เบียปุ่งไปแต่เราพอไปย้อนประสบการณ์ปฏิกรรมปฏิยืนอ่อนเงี้ยพอไปย้อนจอปฏิกรรมวิจิตรเต็มหามไม่ก่อเกมันการจะยกยืนเพื่อเชียร์ใต้กู้ไว้สำคัญในใดปัจจัยการปฏิยืนเตรียจะเป็นตัวในสี่มือสำคัญตามในนองกระสายในระบบปฏิมาไม่รวมปฏิมาไม่ติดกระจายไปพอไปย้อนปฏิระบบครูนเรียนดึงครูนอะไรที่แบบประเทศโตโตจากกรุงตมบอลนั้นประยุทธ์มันประยับประย้ายก็ยืนอายคล้ายจีกูนออกในประเทศมหาอำนาจนั้นบัดจีการ์ลอที่ได้กัมพูชีนั้นกูแต่บางไฮจมเฮอร์บอกครูนเติร์ประเทศมหาอำนาจนามุ้ยจีปิเซ่ประเทศจันทร์เนเปนที่บัดคิมกึธาจีประเทศโตกัมพูชียืนเตร์ประกันกูอยู่แบบเชื่อเกิดพวกเรายืนนองรับทับกองร้อยปานใจฟ้าคือนโยบายการบริหารเงินเกิดให้มันโจมปะสมบัติโดยใช้เงินเกิดทานั่นคือเชียร์นโยบายมวยแต่ไอ้เอาปฏิกรรมเชียร์ยังชีพพดอมปีการประกอบเชียร์นายเรื่องประเทศมหาอำนาจมาลูกชิ้นวันนั้นตุ่มเนี่ยตุ่มเดิมชิมวยอัมบริดหรือฉันสำหรับประเทศน้าก็โดยเฉพาะประเทศน้าได้หรือลูกคือปัจจัยปิบะทลังทลายอย่างบานสมาร์ทนี่เตียงปีนะปนใต้ประกำปุชีเตยเชื่อเรื่องมวยตาจำบัดได้หรือเต้ได้เตยเลียบังเจ้าหรือมวยเตียงสตรองไปมาดองนึกบ้างมันประกอบที่ปิโกธาประเทศในตรงสปอนอาเซียนเนี่ยนั่นคือปกป้องแต่ความเปรตคือการอนุวัตคนอยู่ไปบาลานซ์อันนี้ตัวอย่างเพียบตุ่มเนี่ยตุ่มน้องจมูกอังกฤษก็หล่อตุ่มเนี่ยนกจันก็หล่อก็มันได้ยังเคยทานในเมกาแต่รกจันคือมีกลมรักวัวชิมุนต่อจากแต่ความเยาว์เศรษฐกิจในกัมพูชีก็มันเป็นการทานติดตามจันติดสองแล้วแล้วก็ในจันคนนอนในความเยาว์เศรษฐกิจพอเยาว์ยืนสร้างน้ำมือต่อกัมพูชีดังเช่นกัมพูชีกอมโตรในโกจิมอร์บจันดังเช่นมันเป็นทานจันยีไว้มวยแต่กัมพูชีควบคุมตัวออกนั่นเองเราไว้มวยแต่ป่าวอลดอมพอมเยอะกัมพูชีเป็นทางกัมพูชีก่อนตอนมันควบคุมจุดบริบทเยอะไหนอุจจาระที่จีบานฮะตั้งแต่ตุ่มน้องกัมพูชีญี่ปุ่นกัมพูชีเยอะควบคุมในประเทศญี่ปุ่นผู้อยู่บ้านในตุ่มบอลชาร์ดหายนั่งควบคุมไปกับทีมตุ่มบอลคนหนึ่งต้องไปหากรมปรึกษาสองของการทำชีวิตได้ดังนั้นเรียกชอบเป็นจังมีไอกริพีของกัมพูชีที่เจ็ดนั้นคือประเทศเจ็ดมันควบคุมเอาเป็นสมาชิกพีประบบคนต้องรักษาความสัมพันธ์ของการทำมาซาตาอเปลักชิมโซมันจบมาสัมพีชิมวยลูกเชียงวันรัชจินเนียสราวเชียชวนขบูนในวิจิตรสถานขมายสำหรับกษัตริย์ประดับการหนึ่งสันติพีหนึ่งที่เนี่ยจำเลี้ยงเกกาซีชิมโซมอคุณหนึ่งโซมจีบเลียบันตาสมอคุณบันThank you.
ព័ត៌មានទាំងនេះអាចអានឬស្ដាប់ឡើងវិញនៅក្នុងគេហទំព័ររបស់យើង www.khmer.rfi.fr ព្រឹត្តិការណ៍អន្តរជាតិប្រចាំថ្ងៃ នៅក្នុងនីតិប្រតិការអន្តរជាតិប្រចាំថ្ងៃរបស់វិទ្យុបារាំងអន្តរជាតិនៅថ្ងៃនេះយើងនិយាយពីទស្សនកិច្ចរបស់ប្រមុខរដ្ឋាភិបាលម៉ាឡេស៊ីនៅសហរដ្ឋអាមេរិកជំនាញព័ត៌មាននេះយើងមានបរិអន្តរាគមពីគុជគុនធារាជម្រាបសួរគុនធារាសួស្តីសុផាន់គុនធារាតើអ្វីទៅជាគោលដៅនៃទស្សនកិច្ចរបស់លោកណាហ្សាក់នៅអាមេរិកហើយនឹងថាតើមានប្រធានបទអ្វីខ្លះដែលលោករ៉ាហ្សាក់នឹងលោកដូណាល់ត្រាំលើកយកទៅជជែក
ដែលមានតាំងពីហកសិបឆ្នាំកន្លងមកនិងដែលទំនាក់ទំនងនិងភាពជាដៃគូរវាងប្រទេសទាំងពីរនៅទ្វីបពីរខុសគ្នានេះបានធ្វើឡើងដោយផ្អែកលើផលប្រយោជន៍សេដ្ឋកិច្ចនិងសន្តិសុខរួមរវាងគ្នា គូរំលឹកជូនថានៅមុនដំណើរទស្សនកិច្ចរបស់ប្រមុខរដ្ឋាភិបាលម៉ាឡេស៊ីក្នុងទឹកដីអាមេរិកពេលនេះក៏ធ្លាប់មានទស្សនកិច្ចរបស់ប្រធានាធិបតីអាមេរិកក្នុងទឹកដីម៉ាឡេស៊ីនៅចំនួនលោកបារ៉ាអូបាម៉ាកាលពីឆ្នាំ2019ទស្សនកិច្ចរបស់លោកអូបាម៉ាកាលនោះត្រូវបានគេចាត់ទុកជាប្រវត្តិសាស្ត្រព្រោះជាទស្សនកិច្ចលើកទី1របស់ប្រធានាធិបតីអាមេរិកម្នាក់នៅម៉ាឡេស៊ីកាត់តាំងពីឆ្នាំ1960មកចេះគេអនុញ្ញាតបាន
ដែលបានបញ្ជាក់ថាលោកបានជួបប្រទះនឹងការប្រឆាំងនៅសេតវិមានថ្ងៃនេះក៏ប្រហែលជាមិនខុសគ្នាអ្វីពីជំនួបរវាងលោករ៉ាហ្សាក់និងលោកអឌិតប្រធានាធិបតីអាមេរិកបារ៉ាអូបាម៉ាក្នុងទីក្រុងគូឡាឡាំពួរកាលពី3ឆ្នាំមុនដែរនោះគឺរក្សា ពង្រឹងឡើងវិញនៅទំនាក់ទំនងនិងភាពជាដៃគូរវាងប្រទេសទាំងពីរក្រៅពីទំនាក់ទំនងទ្វេភាគីលោករ៉ាហ្សាក់និងលោកដូណាល់ត្រាំក៏លើកទៅនិយាយផងដែរពីស្ថានភាពរួមនៅក្នុងតំបន់យុទ្ធនាការប្រយុទ្ធប្រឆាំងនឹងអង្គការរដ្ឋអ៊ីស្លាមបញ្ហានុយក្លេអ៊ែរកូរ៉េខាងជើងបញ្ហាជម្លោះនៅក្នុងសម្បត្តិចិនខាងត្បូងដែលម៉ាឡេស៊ីក៏ជាប្រទេសពាក់ព័ន្ធមួយនិងកំណើនឥទ្ធិពលរបស់ចិននៅក្នុងតំបន់អាស៊ានផង ចាអតីតគេមិនត្រូវភ្លេចនិយាយទេថាវត្តមានរបស់លោករ៉ាហ្សាក់នៅក្នុងទឹកដីអាមេរិកនៅពេលនេះធ្វើឡើងចំពេលដែលលោកកំពុងតែជាប់អង្កេតរបស់ក្រសួងយុទ្ធសាស្ត្រអាមេរិកនៅក្នុងរឿងអាស្រូវពុករលួយបង្វិលលុយរត់ដល់ច្រើនសម្បើមតាមរយៈមូលនិធិម៉ាឡេស៊ីដើម្បីការអភិវឌ្ឍហៅកាត់ថា 1MDB តានេះអាចជាប្រធានបទមួយនៅក្នុងរបៀបវារៈនៃជំនួបរវាងលោករ៉ាហ្សាក់និងលោកដូណាល់ត្រាំ្ពដែលរីទេគុនហេរ៉ាសុភមនិពិតជាសំណុំរឿងក្តៅក្នុងរសើបមួយដែលមិនត្រឹមតែកំពុងថាត់ក្រោមការស៊ើបអង្កេតរបស់ ក្រសួងយុទ្ធសាស្ត្រអាមេរិកមួយបន្តទេតែក៏កំពុងថាត់ក្រោមការស៊ើបអង្កេតពីក្រសួងឬមិនចង់ឃើញនិងមិនចង់ឲ្យលោកដូណាល់ត្រាំលើកយកប្រធានបទមួយនេះទៅជជែកទេហើយលោកដូណាល់ត្រាំក៏បានដឹងនិងយល់ច្បាស់ណាស់ចំពោះបំណងរបស់លោករ៉ាហ្សាក់តែគេក៏ពិបាកទាយទុកពីជំហរពិតរបស់លោកត្រាំដែលធ្លាប់តែផ្លាស់ប្ដូរស្រេចតែចិត្តដែលសំបីអ្នកនាំពាក្យសេតាវីមានលោកស្រីសិនដឺបានបដិសេធមិនធ្វើអត្ថាធិប្បាយអ្វីទាំងអស់
ពួកនឹងលោករ៉ាហ្សាក់កំពុងថាត់ក្រោមការស៊ើបអង្កេតរបស់ក្រសួងយុតិធម៌អាមេរិកនិងដែលលោកដូណាល់ត្រាំជាយឹមមនុស្សដៃក្នុងរឿងនេះដោយទុកឲ្យក្រសួងយុតិធម៌ធ្វើការងាររបស់ខ្លួនតាមរយៈសម្ដីរបស់លោកស្រីសេនដឺរីនីសុផាន់នាំឲ្យគេយល់បានថាលោកត្រាំពិតជាមិនចង់យករឿងអាស្រូវមួយនេះទៅបំពុលទំនាក់ទំនងរវាងអាមេរិកនិងម៉ាឡេស៊ីដែលកំពុងបន្សល់អសរាប់គួររំលឹកជូនឡើងវិញមន្ត្រីថាការពីឆ្នាំ 2015លោកនាយករដ្ឋមន្ត្រីម៉ាឡេស៊ីរ៉ាហ្សាក់បានជួបនឹងរឿងអាស្រូវពុករលួយបង្វែរលុយរត់យ៉ាងច្រើនសម្បើមតាមរយៈមូលនិធិម៉ាឡេស៊ីដើម្បីការអភិវឌ្ឍហៅកាត់ថា 1MDB មូលនិធិមួយនេះត្រូវបានបង្កើតឡើងដោយបព្វជំនិតនឹងលោករ៉ាហ្សាក់និងបានធ្វើឲ្យបាត់ប្រាក់វិនិយោគរបស់រដ្ឋដល់ទៅ1000លានដុល្លារតាមការស្រាវជ្រាវរបស់ក្រសួងយុទ្ធសាស្ត្រអាមេរិកផែនការទិញលក់អចលនទ្រព្យជាច្រើននៅអាមេរិកត្រូវបានប្រើដ
ដែលមានតម្លៃប្រមាណជាង1000លានដុល្លាររបស់ក្រុមហ៊ុនមួយចំនួនដែលជាប់សង្ស័យ គឺចំណាត់ការរបស់អាមេរិកនេះហើយបានធ្វើឲ្យអាមេរិកនិងម៉ាឡេស៊ីពិបាកមើលមុខគ្នាចំនៅពេលនេះហើយសព្វាន់
ចាក់កូនធារាគឺរឿងរ៉ាវមួយនេះហើយដែលធ្វើឲ្យម៉ាឡេស៊ីនឹងផ្ដើមដកខ្លួនបន្តិចម្ដងបន្តិចម្ដងពីអាមេរិកងាកទៅរកចិនបើទោះបីជាខ្លួនកំពុងតែមានចំនួនជាមួយចិននៅក្នុងរឿងដែរនេះក៏ដោយតើអាមេរិករបស់លោកដូណាល់ត្រាំពិតជាបានយល់ច្បាស់ណាស់ចំពោះបញ្ហានេះសព្វហើយមែនទេទៅមិនមែនមានតែម៉ាឡេស៊ីមួយទេដែលបានដោះដៃបន្តិចម្ដងបន្តិចម្ដងពីអាមេរិកសូម្បីតែហ្វីលីពីនដែលជាប្រទេសមួយទៀតកំពុងមានចំនួន
ាំងពីដើមមកអាមេរិកជាអ្នកផ្គត់ផ្គង់សម្ភារៈយោធាឲ្យម៉ាឡេស៊ីនិងហ្វីលីពីនរហូតដល់គេហ៊ាននិយាយថានៅតំបន់អាស៊ីអាគ្នេយ៍ហ្វីលីពីននិងម៉ាឡេស៊ីជាកូនចៅរបស់អាមេរិកតែគេត្រូវតែហ៊ានទទួលស្គាល់ថាអ្វីៗហាក់បានផ្លាស់ប្ដូរទាំងស្រុងជាមួយនឹងរដ្ឋបាលអាមេរិកក្រោមការដឹកនាំរបស់លោកដូណាល់ត្រាំខុសពីលោកអតីតប្រធានាធិបតីអាមេរិកបារ៉ាអូបាម៉ាដែលបានឲ្យអធិភាពនឹងចាប់អារម្មណ៍ខ្លាំងដល់តំបន់អាស៊ីប៉ាស៊ីហ្វិកលោកដូណាល់ត្រាំហាក់មិនសូវខ្វល់ខ្វាយនឹងបែរជាយល់ឃើញថាអាមេរិកបានខាត់បងប្រយោជន៍ធំធេងណាស់ជាមួយប្រទេសអាស៊ីនេះជារួមនិងជាមួយហ្វីលីពីននិងម៉ាឡេស៊ីនិយាយដោយឡែកតាមរយៈសម្ដីលោកត្រាំរបៀបនេះនាំឲ្យហ្វីលីពីននិងម៉ាឡេស៊ីយល់ច្បាស់ថាគេពិតជាមិនអាចបន្តពឹងពាក់លើអាមេរិកដូចមុនបានទៀតឡើយទីក្រុងកូឡាឡាំពួរនិងម៉ានីលបានយល់ឃើញដូចគ្នាថាមានតែការស្វែងរកដៃគូថ្មីទេទើបអាចទទួលបានប្រយោជន៍សេដ្ឋកិច្ចថ្មីនៅក្នុងន័យនេះលោកនាយករដ្ឋមន្ត្រីម៉ាឡេស៊ីរ៉ាហ្សាក់និងលោកប្រធាននាយកប្រទេសហ្វីលីពីនដូតាតេសុកចិត្តអោនមុខកាត់គេកាត់ខ្មាស់រត់ទៅរកចិនដែលកំពុងមានចំនួនទឹកដីជាមួយខ្លួនលោករ៉ាហ្សាក់និងលោកដូតាតេសុទ្ធតែបានទទួលជំនួយនឹងការធ្វើវិនិយោគរបស់ចិនមានទឹកប្រាក់រាប់សិបលានដុល្លារបើគេមើលមួយផ្លែទៅទង្វើរបស់លោករ៉ាហ្សាក់ជាការសងសឹកចំពោះអាមេរិកដោយអូសចិនធ្វើជារបាំងតែបើគេមើលឲ្យបានស៊ីជម្រៅបន្តិចទៅឃើញថាគឺដើម្បីប្រយោជន៍សេដ្ឋកិច្ចសុទ្ធសាធចំណែកចិនក៏បានយល់ច្បាស់ណាស់ចំពោះបញ្ហានេះនិងបានឆ្លៀតប្រើឱកាសដ៏កម្រមួយនេះដើម្បីបង្កើនឥទ្ធិពលរបស់ខ្លួនបន្ថែមទៀតនៅក្នុងតំបន់អាស៊ីប៉ានអរគុណគុណធីរ៉ាចំពោះបរិអន្តរកម្មនៅថ្ងៃនេះកម្មវិធីនេះសហការឧបត្ថម្ភដោយសាលារៀនអន្តរជាតិ Bluebird ជាសាលាឯកទេសខាងអប់រំនិងអភិវឌ្ឍកុមារតូចដែលផ្ដល់បរិការសិក្សានិងការថែទាំល្អទទួលចុះឈ្មោះកុមារពីអាយុ2ឆ្នាំដល់6ឆ្នាំសម្រាប់កម្មវិធីសិក្សាមត្តេយ្យអន្តរជាតិតាមស្តង់ដារប្រទេសអង់គ្លេស Sinvenu Link Cafe ដោយម៉ាស៊ីន Probat ដែលមានតែមួយគត់នៅកម្ពុជាទំនាក់ទំនងទូរស័ព្ទលេខ011 816 222និង011 816 222 Cooling Film មានសេវាបិទ Sticker ទប់កាំរស្មី UV បាន 100% កាត់កម្ដៅបានចាប់ពី 66% ឡើងទៅនិងមាន Sticker សុវត្ថិភាពការពារបែកកញ្ចក់សូមតាក់ទងតាមទូរស័ព្ទលេខ092 99 88 77ឬ093 22 00 23សាកលវិទ្យាល័យឯកទេសនៃកម្ពុជា CUS សិក្សាដើម្បីបុគ្គលិកលក្ខណៈសម្បត្តិល្អប្រពៃសិក្សានៅ CUS កាហ្វេ Fu Non សញ្ញាមេដៃកាហ្វេធម្មជាតិសុទ្ធឈ្ងុយឆ្ងាញ់ផលិតដោយក្រុមយុវជន Juvenery ខ្មែរ ISI Palm ផលិតផលសង្កសីគុណភាពខ្ពស់ផលិតដោយបច្ចេកវិទ្យាជប៉ុននិងអូស្ត្រាលីវត្ថុធាតុដើមស្តង់ដារអន្តរជាតិ ISO 9001:2008 ISI Palm ជាប់ធន់ជានិរន្តរ៍ISI Palm ផលិតផលរបស់ក្រុមហ៊ុន ISI Steel និងថ្នាំសត្វកសិកម្ម Trichoderma ចំណាយតិចចំណេញច្រើនទាំងសុខភាពនិងថវិកាព័ត៌មានបន្ថែមសូមទាក់ទងទូរស័ព្ទលេខ012 588 135និង012 599 246មតយូកាគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកំពុងតែបើកយុទ្ធនាការចុះឈ្មោះបោះឆ្នោតដល់ពលរដ្ឋសម្រាប់ឆ្នាំ2017នេះពលរដ្ឋទើបគ្រប់អាយុបោះឆ្នោតនិងអ្នកដែលមិនទាន់បានចុះឈ្មោះបោះឆ្នោតកាលពីឆ្នាំ2016ត្រូវទៅចុះឈ្មោះដើម្បីមានសិទ្ធិបោះឆ្នោតនៅក្នុងឆ្នាំ2018ការិយាល័យចុះឈ្មោះបោះឆ្នោតគឺនៅតាមឃុំសង្កាត់ទូទាំងប្រទេសបើកទ្វារពីថ្ងៃទី1កញ្ញាដល់ថ្ងៃទី9ខែវិច្ឆិកាឆ្នាំ2017តែប៉ុន្មានថ្ងៃមុខនេះពលរដ្ឋតិចតួចបានទៅចុះឈ្មោះបោះឆ្នោតជាបន្តទៅទៀតនេះសូមជួយស្ដាប់អត្ថបទយោការរបស់អឹមពេលដែលគេចោះឈ្មោះឃុំសង្កាត់យើងអត់ទាន់បានទទួលអត្តសញ្ញាណបានហ្នឹងបានអត់បានបានទទួលតែមិនចោះឈ្មោះហ្នឹងហើយជាបរិបទម្នាក់គាត់បានទៅចោះឈ្មោះបោះឆ្នោតនៅក្នុងសង្កាត់របស់គាត់
คือสังกัดกุเคลียงขนมรีทรีปรุงปิ้งกาปิจงสัปดาห์นี้จีสตรีเมียพิเศษได้เมียนไว้เชียงสายสับชนามกอดมันบานบอชนอตกรมประชาคุมสังกัดกาปิเปียกันลองเต้ลูเต้โดยสาแต่กอดมันบานโจชมุบบอชนอตกาปิชนามปีปอนดอกประมวยคุมสังกัดยังเลยทำเหมือนใส่สำคัญนะจ้าเราตาบอชนอตจีบแต่สำคัญที่อันนั้นจีจุนไม้แต่ต้องเวียนอะไรสำคัญไหม อันนั้นยังใส่แบบเจอเลยจ้ายังสลายมวยนะยังเป็นจัดมวยนะยังว่าไอเนี่ยนั่งใส่คณะกรรมการจีดจอมกับบัชนาทบานกำปองบางยุติณิกาโจชมุบัชนาทเราปลดในตึกกรุบอายุบัชนาทหรือเนี่ยมันบานโจชมุบัชนาทกาบิชนามนการยาไลโจชมุบัชนาทเนื้อตามคุ้มสังกัดตัวแทนประเทศบานบางทีพรำปีทั้งไงขนมมวยสัปดาห์ ปีไงตีมวยขายกันเนี้ยเราหดดอกไงตีประมุ่นขายวิจการชนะปีป้อนดอกประมุ่นนี้สังกัดกูเคลียงขนมคันแสนซกจิการยาไลโจชมุบบอชนาทมวยลูกเสริญเก้าจิประเทียนกรมโจชมุบบอชนาทในขนมสังกัดเนี่ยขนมเรียกที่นี้ขนมปิ้งมวยนี่เวียเปิลนี่แกโจมาตัดนี่อาเออมาติดจังหัวตาจีไงตัวหมูนะจึงก้าวกอดมันตอนดังชิบะหรือกอดท่าอาชายจำติดเต้าบัว อาจจะโจกบ้านได้ผมอยากไปจัดสมัยอันนี้ยังก่อนสมาร์ทนี่ตอนดังแต่หมุกอย่างนั้นเป็นได้ตึนนี้ก็ก่อนตึนนี้โจธาสมาร์ทเนี่ยได้ตื้อมันคบอายุเฮ้ยหนึ่งเนี่ยได้ตอนมันโจก่อนตอนมันโจเนี่ยได้โจกี่วันตอนมวยฮะจะโจกี่ไรกลายยังจะตู้ใจบ่าวบ่าวกี่มองผมฟังแล้วโหดตอนมองดอกมวยก็ละเปิดประตูโอ้โจมองปีตอนมองพรางก็ละอัดกระสาวตึ้งยมสมนี่นะสมเปลี่ยนเลยตอน วองโอนจีบรอดอ๋อมาได้ครบอายุหรือก็ตอนมันจบปีปีชนามปีปอนดอกประมวยนั่งสมชื่นมาโจรวมโจทางออกเนี่ยมาบ่าบ่อดเมียนชิมูขนมจีบอชนาทคือเหมือนฮัทบอชนาทมาเนี่ยผัวอดเมียนชิมูพองคือเป็นเล็บตั้งดีเรียงตั้งดีชิมูตั้งดีไอ้มันจำเมียนการเมื่อคืนทากาโจชิมูบอชนาทมีชนามนี้เมียนสับเพียบสงัดจีดูเต้มันทาแต่ขนมสังกัดกุ๊กเลี้ยงมีตี ตามการยลายเจ้าชมุบชนาทคลาสเมียนจะกรีดีกาหมกทาหมวยทั้งไอ้สังเมียนปรอดติดเจ้าชมุบมันเนี่ยพองเมียนกตาจิจรันได้กีเวียดมลายทาจิมุลไฮน์นอมออยปรอดมันจับรอมเตือนการเจ้าชมุบชนาทนี่เป็นนี่โดยปรอดขังเลือกเลือกอันจังกากว่าไอกระซาพิเศษการได้ปุกอดมันเมียนอัตตาสิญญาบันกาบสอบสายในชนามนี่มันซื้อตุลุงตุลีเอาบานจรันได้มาเตะคลาบานเยอะในตรองจำนวนอีทา โดยซาเตมีนกาบวัตจุเอฟอมวยจำนวนได้วัตจุเตียงนุปสายปอดเมียนระบบวัตจุสมเลงชาวรอดอเมริกันวัตจุอาซีสไรได้วัตจุถึงปีนี้เมียนสกามมาเพียบคลังขนมการชุมรุ่ยออยปอรอดตึกบอชนาวนูรวมนังมีเตวิธีทำไมระบบกระทรวงมหาดไทยได้ตื่นหนึ่งเจนส์ได้ปีกาบิจอัตตาสัญญาณปอรอดพองนูกระตาแตงนิสแต่จิกาทเฟอร์ออยปอรอดปีบะ ขนมกาเตยโจชมุบบอชนาวนีชนามนีปอรอดมาเนี้ยในขนมเรียนที่นิพนธ์ปิ้งกอดมานี่เยียธาอย่างเชิญไปเจียเชิญแบบบอดเชิญไปเจียสกัดไปเจียใส่น้ำเมียนสะใส่น้ำทิศเชิญบูนชนามเยอะมันบูนแถมชนามบานบอดมาดองยีบานบอดได้แต่คุมบอดคุมนึงสไตล์ได้อัดบานยิงโจ้นะ เจ้าหมวยจำแต่ยินบานน้อยยังยิงเจ้าการเจ้าชมุบบอชนาวในปีนี้มีสระสำคัญนะสำหรับการเจ้าร่วมบอชนาวชิดชนามปีปอนด์ดอกพรำใบปรวัตกูจำท่าบ่มันบานเจ้าชมุบบอชนาวในปีนี้เต้คือมันมีเสดบอชนาวนู่นลอยตามการสมานระบบคณะกรรมการชี้ดิบจำการบอชนาวทำยินปรวัตเลยเจ้าชมุบบอชนาวทำไมขนมชนามนี้ประมาณจีมวยเลี้ยนบุญสายเนี่ย ระบายกาดอกมวยทั้งไงในจุดนิกาโจชมุบอชนาวตู้เตียงประเทศเมียนจำนวนปรวัตเจ็ดปรามเมินเนี่ยปนน็อกได้บานเตยโจชมุบอชนาวจีตุลเล็กได้เกิดปีทั้งไงตีมวยดอกทั้งไงตีดอกมวยไข่กัญญาตู้ยังน้าสมาชิกคณะกรรมการเชียร์ทีมจอมกาบอชนาวนังจีเนี่ยนอมเปี้ยลูกหองพุทธิ มันบานปลุยบารมีกะอะไรนี่เป็นหนุ่มเตะลูกห้องปุ่นที่บานอ่างทาก็เช่นบ้านในแต่ส่งเรื่องตุนตีเหมือนกันตัวกระตือระบกลุ่นของการริชจอมอาบิเชกรอดโลกบานเจอมาจะชูบัชนาวจะชูบ้านจุดเด็กข้างบ้านเจ้าท่าตัวเลขตัดนี้ก็ดาวซาท่าตัวเลขปันสมานนั่นก็ตัดได้นั่นเรื่องที่มวยไอ้เรื่องที่ฟรีอยากเปลี่ยนในการจะชูบัชนาวในชั้นปีกว่ามาประมูลนั่นมีนไก่สับไงเฮ้ยเรื่องนี้มีนหัวตัดเอาจะสับไงจังอาบิเชกรอดมาจำนวนโลกอ่านนั่งรุมเพิ่งท่า
นี่ก็จิการประกอบลักษณะในจิการประดองซึ่งดำไปอาชีพรถลูกทัวร์การสมบัติจัดโดยครูไอ้บาลีจ้าลูกจีเนตเจอเรื่องไปเรียกน้องกับน้องไปจัดจัดงานนี่ผ่านจังการประดามจะชุมบ่ายเมียนเนี่ยเจอมาจะชุมบ่ายชนะไปนี่มันประกอบท่าจำนวนสรุปนั้นบานใจเจนะยืนหนึ่งตามบานประกอบทิศท่า ตาจำนวนมาเลียนบุญใจเนี่ยนั่งเมียนเจอมาจะชุมบ่อชนะบานประมาณปีร้อยบาทลูกไม้เมียกระจำนวยการการยลายจดชุมบ่อชนะในขนมสังกัดกุ๊กเลียงเรียนพรุ่งปิ้งหยกบานอ่างทางดำใบกิ้งเกลอปรวดจดชุมบ่อชนะบานชนะนั่งครุบขณีนุขณะการมาจิกาเชียดจอมการบ่อชนะสหการจีมูลนั่งอาญาโทมูลฐานกรุงนั่งเจาะจะมีกรอบสอบสายตามพุ่มดำใบอปรวด โยดังปีกาโจชมุบบอชนาวนี่เมียนามพลีเมกเราอย่างเต้ให้เมียนแมมรีดาทางโกจะบอกว่าฟดาจูนเอาตามคุมสกัดมวยมวยนั้นยังก็ทางคุมสกัดก็โยนังมาเอาพระเงียกวัดมวยดำไปจับเมกเราสับสายในครองหมู่ทานภูมิ การพิการสังเกตเคยทำปรอดมันเสกกรรมเตยเจ้าชุมบอชนาวในครั้งไงดำบงในยุติการเจ้าชุมบอชนาวนี้การเจ้ารุ่มระบบสังคมสิเวิลกันอ่ะปะนโยบายได้มีสิทธิสังเกตการุก็เกี่ยมันเสกเคยมีวัตถุมีนในขนมการยลายเจ้าชุมบอชนาวนู่ได้ในการยลายเจ้าชุมบอชนาวขนมสังกัดก็เคลียร์ขนมเรียกที่นี่พรุ่งปีนี้มนตรีเรียกจำการเจ้าชุมบอชนาวบานเยธาจิตุเตอร์เมียนไตกันอ่ะปะจำนวนปีปนอได้ เคยมาบ้างตามสักกี่ถังเมียนอะไรเงี้ยเมียนตามชอบเมียนองค์การกลุ่มดีเวอร์ส้มจะเรียบทางการอย่าไรเจ้าชุมบ่อชนะเนื้อตามคุ้มสังกัดตัวแต่งประเทศบางที่ตัวปลอดเจ้าชุมบ่อชนะเนื้อเรียงรอดไงมันทาไงซ้ายหรือไงอัดเต็มหมดเลยเลือกแรงแต่ระยะเป๊ะใบไงคือมนไงพิจุมวยไงไงพิจุนั่งกลอยไงพิจุมปนอได้การอย่าไรเจ้าชุมบ่อชนะเติร์บบัตเวีย ชุบารังอันตรายชีดเอฟฟีในปีนี้การวิธีปอดอมิ้นหรือเปลี่ยนเป็นมวยเมาหรือบางยังบางชิ้นชนหมดดาติเป็นจับสมอคุณชมพูกายจุกจิตตกดั้มดันสระประบาอัลลุกเนี่ยจะไปมองประบายยุบนี้ต่อเติร์ลงเนี่ยนี่หนึ่งบานสระกรรมวิธีใส่ชีพเพียสาบารังกรรมวิธีปอดอมิ้นเป็นมวยเมาหรือบางยังหนึ่งเวิร์ลมกชุบอัลลุกเนี่ยชีพทำไมมาดองเตี๋ยจะไปมองพรำปีปรักสายอคุณวิสาและบานชุบินเชียร์ค้างภายในไปใช้กันเต้ในปีนี้หนึ่งชมปนสะพอนหนึ่งสหการีวิชุบารังอันต